เบิ่งหางนกยูง บ่แม่นว่าเพียงเบิ่งว่าความสวยงามอย่างเดียว ปีหน้าต่อไป บ่งบอกถึงว่า ฟ้าฝนสิแล้ง ร้อนก็สิร้อนหลาย หนาวก็สิหนาวหลาย ฟังแต่เสียงกับแก้ฮ้องก็คือกัน ฉะนั้นแล้ว คันปีนี้ดอกดก ปีหน้าสิบ่มีดอก เพราะว่าไปเบิ่งมาแล้ว ทางพนมไพร ปีกายนี่หมากหลาย แต่ปีนี้บ่มีหมาก ว่าสิเอาหมากมาเฮ็ดพันธุ์ไปปลูก ฉะนั้นบ่งบอกถึงว่า ฤดูกาลปีต่อไปเตรียมตัวได้ หนาวหนาวจัด ร้อนร้อนจัด แต่ปีนี้ปานกลาง